Hi friends! Welcome to Everyday Tasty Recipes. ఈ వీడియోలో సంక్రాంతి స్పెషల్ రెసిపీ కడప ఫేమస్ కరకరలాడే అలసంద వడలు ఇంకా రుచికరమైన చికెన్ కర్రీని ఎలా ప్రిపేర్ చేయాలో చూద్దాం. ఈ అలసంద వడలు అయితే కరకరలాడుతూ కమ్మని రుచితో ఎంతో టేస్టీగా ఉంటాయి. ఇంకా ఈ పద్ధతిలో చికెన్ కర్రీని ప్రిపేర్ చేసుకోండి. ప్రాసెస్ అయితే చాలా ఈజీగా ఉంటుంది. ఈ అలసంద వడల్ని ఇలా ఈ చికెన్ కర్రీతో తింటే ఎవరైనా సరే ఆహా ఎంత బాగుంది అనాల్సిందే. మరి మీరు కూడా ఈ సంక్రాంతికి ఈ అలసంద వడలతో చికెన్ కర్రీని తప్పకుండా ట్రై చేయండి. అలాగే మన ఛానల్ని కొత్తగా చూస్తున్న వారైతే సబ్స్క్రైబ్ చేసుకోండి. ఇప్పుడు ప్రాసెస్ స్టార్ట్ చేద్దాం. ఇప్పుడు బౌల్లోకి ఒక పెద్ద కప్ అలసందలు తీసుకోవాలి. ఇందులో వాటర్ వేసి 1-2 సార్లు శుభ్రంగా కడిగి తీసుకోవాలి. చూడండి, ఇలా కడిగిన తర్వాత మళ్ళీ ఇందులో వాటర్ వేసి రాత్రంతా నానబెట్టాలి. చూడండి, రాత్రంతా నానిన తర్వాత అలసందలు ఇలా అవుతాయి. ఇప్పుడు మళ్ళీ ఒకసారి శుభ్రంగా కడిగి ఈ అలసందల్ని వడకొట్టి పక్కన ఉంచాలి. ఇప్పుడు చికెన్ కర్రీ కోసం అయితే చికెన్ని మ్యారినేట్ చేసుకుందాం. ఇప్పుడు ఒక బౌల్లోకి శుభ్రంగా కడిగిన 500 grams బోన్లెస్ చికెన్ తీసుకోవాలి. ఇప్పుడు ఈ చికెన్కి సరిపోయేంత సాల్ట్, 1/2 tablespoon పసుపు, 1 tablespoon కారం, 1 tablespoon గరం మసాలా పౌడర్, ఇంకా ఒక 1/2 slice లెమన్ జ్యూస్ వేయాలి. ఇప్పుడు ఈ చికెన్ని ఒకసారి ఇలా బాగా కలపాలి. చూడండి, ఇలా కలిపిన తర్వాత ఒక 1 hour వరకు మ్యారినేట్ చేసుకోవాలి. చూడండి, ఇలా మసాలా కలిపిన ఈ చికెన్ని ఇప్పుడు పక్కన ఉంచాలి. ఇప్పుడు ఈ చికెన్ మ్యారినేట్ అయ్యేలోపు పిండిని గ్రైండ్ చేసుకుందాం. ఇప్పుడు ఈ అలసందల్ని ఇలా మిక్సర్ జార్లోకి తీసుకోవాలి. ఇప్పుడు ప్లేట్లోకి ఒక పెద్ద ఆనియన్ని ఇలా చాప్ చేయాలి. ఇంకా ఫైన్గా చాప్ చేసిన అల్లం ముక్కలు 2 tablespoons, అలాగే కట్ చేసిన కొత్తిమీర ఒక చిన్న కప్ వరకు తీసుకోవాలి. ఇంకా ఒక 8 వెల్లుల్లి రెబ్బలు కూడా తీసుకోవాలి. ఇంకా 6 పచ్చిమిర్చి తీసుకోవాలి. ఇప్పుడు మిక్సర్ జార్లోకి కొన్ని ఆనియన్ పీసెస్, 2 పచ్చిమిర్చి, కొన్ని అల్లం ముక్కలు, అలాగే కొంచెం కొత్తిమీర, ఇంకా 2 వెల్లుల్లి రెబ్బలు వేయాలి. ఇప్పుడు ఇందులో కొంచెం సాల్ట్ వేయాలి. ఇంకా 2 tablespoons వాటర్ కూడా వేయాలి. ఇప్పుడు మూత పెట్టి దీన్ని గ్రైండ్ చేసుకోవాలి. చూడండి, మరి స్మూత్గా గ్రైండ్ చేయకూడదు, కొంచెం ఇలా బరకగా గ్రైండ్ చేసుకోవాలి. అప్పుడే వడలు కరకరలాడుతూ చాలా రుచిగా ఉంటాయి. చూడండి, ఇప్పుడైతే వడ వస్తుంది కదా ఈ పిండితో. ఇలాగే మిగతావన్నీ గ్రైండ్ చేసుకోవాలి. వాటర్ ఎక్కువగా యాడ్ చేసుకోకూడదు, వడ షేప్ రాదు. ఇలాగే మిగతా అలసందలన్నీ గ్రైండ్ చేసి ఇలా బౌల్లోకి తీసుకోవాలి. ఇప్పుడు ఈ వడపిండిని పక్క నుంచి చికెన్ కర్రీ ప్రాసెస్ అయితే స్టార్ట్ చేద్దాం. చికెన్ కర్రీ అయిపోయిన తర్వాత వడలు వేసుకుందాం. చికెన్ కర్రీ కోసం ఇలా ఒక ప్యాన్ని పెట్టి ఇందులో ఒక 3 tablespoons ఆయిల్ వేయాలి. ఆయిల్ హీట్ అయిన తర్వాత ఒక దాల్చిన చెక్క, 4 లవంగాలు, ఇంకా 2 ఇలాచి వేయాలి. తర్వాత
ఒక పెద్ద ఆనియన్ని ఇలా ఫైన్గా చాప్ చేసి వేయాలి. అలాగే 2 పచ్చిమిర్చిని కూడా ఇలా చాప్ చేసి వేయాలి. ఇంకా 2 రెమ్మల కరివేపాకు వేయాలి. ఒకసారి బాగా కలిపి ఈ ఆనియన్స్ని మంచి కలర్ వచ్చే వరకు ఫ్రై చేయాలి. ఆనియన్స్ని ఇలా ఫ్రై చేసుకున్న తర్వాత ఫ్రెష్గా గ్రైండ్ చేసుకున్న అల్లం వెల్లుల్లి పేస్ట్ని 1.5 టేబుల్ స్పూన్ వేయాలి. ఇప్పుడు దీన్ని ఒక 1 మినిట్ వరకు ఫ్రై చేయాలి. చూడండి, ఇలా ఫ్రై చేసిన తర్వాత మనం ముందుగా మ్యారినేట్ చేసిన చికెన్ని ఇందులో వేయాలి. ఫ్లేమ్ హై పెట్టి ఈ చికెన్ని ఒక 1 మినిట్ వరకు ఫ్రై చేయాలి. ఇప్పుడు ఒక 1 మినిట్ తర్వాత 1.5 టేబుల్ స్పూన్ ధనియాల పొడి వేయాలి. ఒకసారి బాగా కలిపి మరో 1 మినిట్ వరకు మీడియం ఫ్లేమ్లో ఫ్రై చేయాలి. ఇప్పుడు ఒక 1 మినిట్ తర్వాత కొంచెం కొత్తిమీర వేసి ఒకసారి బాగా కలిపి ఒక 1 మినిట్ మీడియం ఫ్లేమ్లోనే ఫ్రై చేయండి. తర్వాత ఒక 2 టమోటాలు తీసుకొని ఇలా ఫైన్గా చాప్ చేసి వేయాలి. ఇప్పుడు ఒకసారి బాగా కలిపి మూత పెట్టి మీడియం ఫ్లేమ్లో ఒక 2-3 మినిట్స్ వరకు ఫ్రై చేయాలి. మధ్య మధ్యలో కలుపుతూ ఉండాలి. చూడండి, చికెన్ కర్రీలో ఎక్కువ మసాలా లేకుండా చాలా జ్యూసీగా ప్రిపేర్ చేసుకోవచ్చు. ఇందులో మనం వేసిన టమోటా ముక్కలు పూర్తిగా సాఫ్ట్గా అయ్యే వరకు ఫ్రై చేసుకోండి. ఇప్పుడు ఒక 2-3 మినిట్స్ తర్వాత చూడండి, టమోటా ముక్కలు సాఫ్ట్గా అయిపోయి కర్రీ గుజ్జుగా వచ్చింది కదా. చికెన్ కర్రీ ఎప్పుడు చేసినా సరే చికెన్లో స్టార్టింగ్లోనే వాటర్ వేయకుండా ఇలా ఒక 2 మినిట్స్ హై ఫ్లేమ్లో రోస్ట్ చేయాలి. ఇంకా ఒక 5 మినిట్స్ మీడియం ఫ్లేమ్లో రోస్ట్ చేస్తే చికెన్ కర్రీ చాలా టేస్టీగా ఉంటుంది. ఇప్పుడు ఇందులో 1 కప్ వాటర్ వేయాలి. ఎందుకంటే చికెన్ ఆల్రెడీ 50% ఉడికిపోయి ఉంటుంది కాబట్టి 1 కప్ వేస్తే సరిపోతుంది. మనం చికెన్లో ఆల్రెడీ సాల్ట్ వేసాం కాబట్టి ఇప్పుడు కొద్దిగా మాత్రమే సాల్ట్ వేయాలి. ఇప్పుడు ఒకసారి బాగా కలిపి ఈ చికెన్ని మరో 5 మినిట్స్ వరకు మీడియం ఫ్లేమ్లో కుక్ చేసుకోండి. ఇప్పుడు ఒక 5 మినిట్స్ తర్వాత చికెన్ గ్రేవీ ఇలా గుజ్జుగా వస్తుంది. ఇప్పుడు ఒక 1/2 టేబుల్ స్పూన్ పెప్పర్ పౌడర్ వేయాలి. అలాగే 1/2 టేబుల్ స్పూన్ గరం మసాలా పౌడర్ కూడా వేయాలి. ఇంకా 1/2 టేబుల్ స్పూన్ చిల్లీ ఫ్లేక్స్ కూడా వేయాలి. తర్వాత ఫైన్గా చాప్ చేసిన కొత్తిమీర కూడా కొంచెం వేయాలి. ఇప్పుడు ఒకసారి బాగా కలిపి ఫ్లేమ్ ఆఫ్ చేయాలి. అంతే, చికెన్ కర్రీ అయితే పర్ఫెక్ట్గా రెడీ అయిపోయింది. చూడండి, గ్రేవీ కూడా చిక్కగా వచ్చింది కదా. ఇప్పుడు మూత పెట్టి దీన్ని పక్కన ఉంచాలి. మనం డీప్ ఫ్రై కోసం ఇలా ఆయిల్ హీట్ చేసుకోవాలి. ఆయిల్ హీట్ అయిన తర్వాత పక్కన ఉంచిన ఈ వడపిండిని ఒకసారి బాగా కలిపి ఇలా కొంచెం పిండిని తీసుకొని ఇలా చేతి మీదే వడలాగా చేసి ఆయిల్లో వేయాలి. మీరు కావాలంటే ప్లాస్టిక్ కవర్ పైన కూడా వడలాగా చేసి ఆయిల్లో వేసుకోవచ్చు. ఇలా వడల్ని వేసిన తర్వాత వీటిని హై ఫ్లేమ్లోనే ఫ్రై చేయాలి. వడల్ని వేసిన వెంటనే తిప్పకూడదు. ఒక 2 మినిట్స్ తర్వాత మరోవైపు తిప్పాలి. ఇలా 2 సైడ్స్ తిప్పుతూ వడలు రెడ్ కలర్లో వచ్చే వరకు ఫ్రై చేసుకోవాలి. ఇలాగే మిగతా వడలన్నీ ఫ్రై చేసుకోవాలి.
వీటిని ఇలా ఫ్రై చేసిన తర్వాత చూడండి, మనం పిండిని బరకగా గ్రైండ్ చేసుకున్నాం కాబట్టి వడలు ఇలా క్రిస్పీగా వస్తాయి. స్మూత్గా గ్రైండ్ చేసుకుంటే అంత టేస్టీగా ఉండవు. ఇప్పుడు ఈ వడలు అయితే ఫ్రై అయ్యాయి కదా, వీటిని ప్లేట్లోకి తీసేద్దాం. అంతే, సంక్రాంతి స్పెషల్ కరకరలాడే కడప ఫేమస్ అలసంద వడలు రెడీ. ఇప్పుడు ఈ వడల్ని చికెన్ కర్రీతో తింటే టేస్ట్ అయితే భలే ఉంటుంది. మరి మీరు కూడా ఈ సంక్రాంతికి తప్పకుండా ఈ రెసిపీని ట్రై చేసి ఎలా కుదిరిందో నా కమెంట్ సెక్షన్లో షేర్ చేయండి. మరి వీడియో నచ్చితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేసి పక్కనే ఉన్న బెల్ ఐకాన్ క్లిక్ చేయండి. థ్యాంక్స్ ఫర్ వాచింగ్.